สบายดีเด้อ สบายดีพ่อแม่พี่น้อง มื้อนี้ก็สิเอาภาพบรรยากาศหรือว่าวิวข้างทางมาให้พ่อแม่พี่น้องได้เบิ่งกัน มื้อนี้ก็สิเข้าในเมืองไปหาย่าพี่น้อง ไปเยี่ยมย่าว่าซั่นซะ แล้วก็สิไปผลัดเปลี่ยนหมุนเวียนกันพ่อแม่พี่น้อง เพราะว่าปู่ก็เพิ่นเฝ้าไข้หมดคืนแล้วว่าซั่นซะเนาะ ข้อยก็ตอนสวยตอนเช้านี่ก็เป็นสองผัวเมียข้อยที่ว่าต้องได้ไปเฝ้าย่า เปลี่ยนให้ปู่กลับบ้าน อันปู่นี่เพิ่นก็สิได้นั่งรถกลับบ้าน นั่งรถเมล์ได้พี่น้อง นั่งรถเมล์จากในเมืองก็ใช้เวลาประมาณชั่วโมงครึ่งนี่แหละเนาะ นั่งรถเมล์เข้าไปไปหมู่บ้านที่ข้อยอยู่หั้นนะ เพราะว่าปู่เพิ่นเฝ้าเมื่อคืน สองผัวเมียข้อยนี่ก็สิไปเฝ้ายามเช้าว่าซั่นซะ หลังจากเอาลูกไปส่งโรงเรียนแล้ว แล้วก็ให้ลูกกินข้าวตอนสวยอยู่โรงเรียนว่าซั่นซะพี่น้อง มื้อนี้ภาพบรรยากาศข้างนอกก็ค่อนข้างจะโอเค แล้วก็ค่อนข้างจะท้องฟ้าแจ่มใส แล้วอีกอย่างก็มีเรื่องจะมาเว้าสู่กันฟังพี่น้องเอ้ย ก็บ่อยากเล่าปานใดดอกเนาะ แต่ว่ามันก็บ่ได้ตั้งใจหั้นนะพี่น้อง หลังจากไปเฝ้าย่าแล้วเนาะ ประมาณบ่าย 2 บ่าย 3 นี่ล่ะ ก็ฮอดเวลากินข้าวพี่น้อง ข้อยก็ห่อกับข้าวกับน้ำไปกินนำได้ กับข้าวกับน้ำที่ข้อยห่อไปนี่ก็บ่มีหยังหลายเนาะ ข้อยก็บ่ได้เฮ็ดกับข้าวบ้านเฮาไปดอก แต่ว่าก็เฮ็ดขนมปังยัดซอกยัดไส้ แบบใส่ชีส ใส่เนื้อมงเนื้อหมู ก็เฮ็ดแบบง่ายๆ ว่าซั่นซะ กินแบบง่ายๆ เนาะ เพราะว่ามันก็มีไมโครเวฟอยู่ แต่ว่าก็บ่อยากกินแบบว่ามันเหม็น มันแบบว่ากลิ่นอาหารบ้านเฮาหลายว่าซั่นซะเนาะ เพราะว่ามันเป็นโรงพยาบาลหั้นนะพี่น้อง มันก็มีหลายผู้หลายคนที่แบบว่าเขาเจ้าไปเยี่ยมยงเยี่ยมญาติ แล้วก็มีหลายผู้หลายคนที่แบบว่าเขาเจ้าไปแล้วเขาเจ้าก็ไปนั่งกินข้าวอยู่โรงอาหารว่าซั่นซะ บัดนี้ก็สิเข้าเรื่องพี่น้อง เข้าเรื่องนี้ เข้าเรื่องหยัง หลังจากนั้นก็ประมาณบ่าย 2 โมง เกือบ 3 โมงนี่แหละพี่น้อง ไปนั่งกินข้าวอยู่โรงอาหาร พอดีนั่งลงก็ได้ก็ประมาณ 5 นาทีนี่แหละเนาะ ข้อยก็บ่ได้ตั้งใจใดพี่น้อง ดีแต่ว่าบ่มีคน บ่มีคนแบบใด นั่งอยู่ดีๆ แล้วว่าตดออกมาพี่น้อง ถามว่าข้อยตั้งใจบ่ แบบมันตดบ่ฮู้เมื่อหั้นนะ ผู้ใดเคยเป็นแด่ เป็นแบบว่าเฮานั่งอยู่ดีๆ แล้วมันออกมาเองหั้นนะพี่น้อง ผัวข้อยแนมหน้า ข้อยก็แนมหน้าผัว แล้วข้อยก็ยกมือขอโทษผัว ข้อยก็บอกว่า ข้อยขอโทษเด้อ ข้อยบ่ได้ตั้งใจ มันออกมาเองว่าซั่น ผัวหั้นก็หัวแล้วก็ เออ บ่เป็นหยังดอก แล้วข้อยก็เว้ากับผัวได๋ ดีแต่ว่าบ่มีคนพี่น้อง หันมีคนนั่นก็ อุ้ย ข้อยจักสิเอาหน้าไปไว้ไสพี่น้องเอ้ย ดีแต่ว่าคนหั้นแบบว่าคนจักสิว่าจั่งใดเนาะ คนบ่มีพี่น้อง หลังจากนั้นก็ หลังจากตดแล้วเรียบร้อย คนย่างมาเป็นห้าเป็นหกพี่น้องเอ้ย ดีแต่ว่าเวลาข้อยตดหั้นน่ะ มันบ่มีคน แต่ว่าข้อยก็คือว่าล่ะเนาะ ข้อยบ่ได้ตั้งใจพี่น้อง ผู้ใดเคยเป็นแด่ แบบเฮาแบบว่าเฮาบ่ได้ตั้งใจที่แบบว่ามันสิตด แล้วมันตดออกมาเอง